สวัสดีเด้อครับ พ่อแม่พี่น้องชาวอีสานครับ ก็ชาวก่อสร้างที่อยู่อีสานทุกคนเด้อครับ ผมชื่อเต้งเด้อ เอ้า หลายคนอาจสิบอก เอ้า บักห่านี่เฮ็ดหยัง ก็บ่กินให้มันแล้วก่อน จั่งมาอัดคลิปอัดวิดีโอหยังของมันเนี่ย มันฮ้อนครับ อยู่กรุงเทพฯครับ ฮ้อนหลายครับ หัวก็ไปสอนเลวิทมา หัวก็เลิกงาน กะถึงห้องฮ้อนบักคัก เลยขอกินไอติมแหน่ คือซุมเจ้าชาวขอนแก่น ชาวอีสาน รู้จักกันบ่ เลวิท มันดังเด้ โปรแกรมนี้มันดังเด้ มันเป็นโปรแกรมไว้ออกแบบ เขียนแบบงานก่อสร้าง ฮู้บ่ มันเป็นโปรแกรมเฮ็ดบิมอะ เฮ็ดบิมอะ เฮ็ดสามมิติอะ BIM บิม เออ มันเป็นโปรแกรมที่แบบว่า ตอนเฮาขึ้นโมเดลเนี่ย เฮาก็เอาโมเดลไปเฮ็ดแบบก่อสร้าง ไปถอดปริมาณงานได้เลย มันสิได้ประหยัดเวลา เนื่องบ่ มันเฮ็ดได้ทั้งงานโครงสร้าง งานสถาปัตย์ ทั้งงานระบบ มันเฮ็ดได้หมดอะครับ แล้วมัน นอกจากมันสิ เฮาขึ้นโมเดลแล้วแม่นบ่ มันก็สิบ่เสียถิ่มไง เฮาก็ไปเฮ็ดทำแบบต่อ เฮาตัดเซกชันหม่องใดก็ได้ มันก็สิไว มันก็สิผิดยาก บ่แม่นว่าผิดเลย มันก็ผิดยาก มันก็เหลือหม่องให้ผิดน้อยมาก งานถอดปริมาณงานมันก็สิเป๊ะ เจ้าโมเดลอิหยังลงไปมันก็ได้ตามนั้นล่ะ มันก็ 100 เปอร์เซ็นต์ตามนั้นล่ะ เจ้าโมเดลขี้ลงไปมันก็ได้ขี้ เจ้าโมเดลไอ้ทองคำลงไปมันก็ได้ทองคำ นึกออกบ่ อันเจ้าโมเดลดีมันก็ถอดปริมาณมันก็เป๊ะ ก็แม่นยำนะ งานโครงสร้างก็ใส่เหล็กใส่หยังได้หมดพู้นแหล้ว คันสิอยากใส่เลย เฮ็ดบาร์คัด เฮ็ดหยังก็ไปเฮ็ดเอาโลด คันสิอยากส่งไปคำนวณต่อก็ส่งไปโรบอท ไปแซฟ ไปอีแท็บ อิหยังเจ้าก็ส่งไปได้ คันเป็นสายดีไซเนอร์ก็ใช้ได้ ใช้ดี เขียนแบบก่อสร้าง ช่างเขียนแบบก็ใช้ได้ ใช้ดี เพราะว่างานเจ้าสิเป็น 3D มันสิดีกว่า มันสิงาม เอาไปเรนเดอร์ก็ได้ มันงาม ลูกค้าเพิ่นก็เห็นเป็น 3D อาจจะเป็นคอนซัลท์ก็ได้ เอาไปวางแผนงานก่อสร้าง เอาไปตรวจสอบ เพิ่นเอิ้นเช็คแคช ว่ามันขัดกัน ชนกันหม่องใดบ่ นึกออกบ่ เออ แล้วมันเป็นโปรแกรมมันคล้ายเดียวกับออโต้แคดนั่นล่ะ ออโต้แคดมันเขียนเป็นเส้นเป็นเส้นแม่นบ่ แต่ว่าเลวิทน่ะมันเป็นเขียนเป็น 3D เลย ส่ำนั้นก็เป็น มัน โห เพิ่นฮิตคักแฮงอยู่นี่ อยู่กรุงเทพฯเพิ่นฮิตคักบักหลาย อยู่เชียงใหม่ เฮาเคยไปเฮ็ดงานเชียงใหม่ก็กำลังฮิตกัน เพราะว่าโปรแกรมมันดี มันเฮ็ดงานแล้วมันไว เจ้าลองไปใช้เบิ่งนะ เฮามี ผมนะ เฮาต้องแทนว่าผม หาเทื่อเป็นแบบรุ่นพี่มาเบิ่ง ผมนะครับ บ่นอบน้อมนะครับ ผมเต้งเนี่ย มีคอร์สสอนออนไลน์อยู่นะครับ ราคา 5,400 บาทเนาะ เรียนได้หมด เลวิท โครงสร้าง สถาปัตย์ งานระบบ โรบอท นาวิดเวิร์ก เจ้าเรียนเอา สิเฮ็ดโรงงาน เฮ็ดบ้าน เจ้าเฮ็ดได้หมดล่ะ เฮ็ดตามคลิปเรียนไป ก็ 5,400 บาท แต่ว่าเป็นโปรโมชั่นเด้อ ขายของก็ต้องมีโปรโมชั่นบ่ล่ะ โปรโมชั่นเด้อ ราคาเต็มมันหลาย มันแพงอยู่ แต่ว่านี่ราคาโปรโมชั่น มันเรียนได้หลายคอร์ส ฮอดมื้อใดดี ฮอดกลางเดือนหน้า กลางเดือน อันนี้มันเมษาเนาะ โอ้ ฮ้อนคักแฮง คุยไปก็ฮ้อน ฮอดกลางเดือนหน้าเด้อ เจ้าเรียนทางใดก็เรียนทางเฟซบุ๊ก เจ้าเรียนได้ 1 ปีเด้อ แต่ว่าเฮากำลังคิดอยู่ว่าสิให้เรียนตลอดดีบ่ แต่ว่าเนี่ย 1 ปีก่อน เพราะมันถูกคักแฮงแล้ว 5,400 บาทเนี่ย เฮาสิบ่มีตังค์กินข้าวแล้ว มันหลายคอร์สไง นึกออกปะ 5,400 บาท 1 ปี แต่ปีต่อไปนี่ลด 50 เปอร์เซ็นต์ คันสิอยากเรียนต่อนะ เพราะว่ามันสิมีคอร์สเรียนใหม่ๆมาอัพให้ คันอยากเรียนนะ บ่อยากเรียน คันบ่อยากเรียนก็ฟ้าวเรียนให้จบ 1 ปี 5,400 บาท ถืกคือหยังนี่ เนาะ ก็เรียนเอา ก็ฝึกใช้เรวิตเอา สิใช้ไปสมัครงานก็ได้ สิใช้ไปพรีเซนต์ลูกค้าก็ได้ หรือว่าสิใช้เฮ็ดงานเจ้าของให้มันงานมันดีขึ้นก็ได้ ก็ไปเฮ็ดเอา ไปเรียนเอา เพราะว่า โอ้ เพิ่นฮิตแฮง ต่างประเทศแฮงฮิต กรุงเทพฯแฮงฮิตคัก มีแต่คนใช้เรวิตเนาะ เฮาชาวขอนแก่นไปน้อยหน้าเพิ่นหยัง เฮามีแต่คนเก่งๆ แต่ว่าความรู้เรื่องซอฟต์แวร์เนี่ย มันก็สิซ่อยเฮาติดอาวุธนะ เป็นดาบปลายปืนให้เฮาอีก ว่าเฮาก็เก่ง เฮามีแต่คนเก่ง แต่ว่าต้องใช้เครื่องมือให้มันดีนำ มันก็จะติดอาวุธไปอีกเนาะ อันนี้ก็อัดคลิปนี้ให้ชาวขอนแก่น โดยเฉพาะชาวขอนแก่น ชาวอุดร ชาวนั่นแหละ อีสานน่ะ ทั้งหมดนะครับ ที่ฟังออก ว่าเพิ่นคนกรุงเทพฯเพิ่นฟังกันบ่ออกดอกเนาะ ไปก่อน ไปก่อน จังว่าฮ้อนเนาะ พัดลมบ่ได้เปิด เดี๋ยวไปเปิดพัดลมก่อนครับ 5,400 บาท ก็อยากเรียนก็มา ก็อยากพัฒนาเจ้าของก็มาเด้อครับ เดี๋ยวคันมีโอกาสสิได้กลับไปเทรนให้ดอก แถวอีสานน่ะ ตอนนี้ทำมาหากินอยู่กรุงเทพฯอยู่ รอแบบว่าว่างๆ เดี๋ยวสิไปเทรนให้ดอก อยากให้คนอีสานเก่งๆ เนาะ กลับบ้านไปพัฒนาบ้านจังซี้เนาะ เดี๋ยวหาลู่ทางก่อน ครับ ก็ส่ำนี้เด้อ นะครับ ผมเต้งเด้อ มีหยังก็ถามในคอร์สเรียนได้นะ มันเป็นเรียนบนเฟซบุ๊ก ลืมบอก เรียนบนเฟซบุ๊ก เรียนได้ 1 ปี ติดหยังก็ถามใต้คลิปนั่นแหละ ส่ำนี้เด้อ ไปแล้วครับ โชคดีมีแฮงครับ